আমিন হঅ না। যাক, আঁই হতা আর কি ন বারাই, মূল হতান হই। তো ইবা গেইয়ে দে ইবা হন মাস হইলাম দে বা? ও ইয়ান হই দি গেলাম, আঁর নানি তরা লইতে হইতো তো শবে মেরাজ শরীফ ইয়ান হইতো। শবে মেরাজ শরীফ। এই গত রজবুল মুআজ্জম মাসের শবে মেরাজ গেল। এ মাসের আবার 15 তারিখ, 14 তারিখ দিবাগত রাত শবে বরাত। সুবহানাল্লাহ। দামি দামি রাতিয়া হউয়া গি। আবার যে মাস আসতেছে সেটা রমজানুল মোবারক, সে মাসে দিয়েছেন শবে কদর। জোরে সোরে বলুন সুবহানাল্লাহ। তিনুয়া মাসও দামি, তিনুয়া মাসর দামি দামি হউয়া রাইত ঢুকাই দিয়ে দে আল্লাহ। ইন হনো নবীর উম্মত অলে ফাইয়ে না, ইন উম্মতে মুহাম্মদের কোয়ালে জুইট্যে দে, হার হারনে? আঁর নবীর, ইমামুল আম্বিয়ার, যে নবীর মাহফিল ইবার সদকায় ফাইয়ে দে, ডঁর গরি ফরন, সুবহানাল্লাহ। তো রজব মাস যেত্তে ঢুইক্যে আঁর নবী হদ্দে, রজব ইবা আল্লাহর মাস, শাহরুল্লাহ। শাবান মাস ইবা শাহরি, আঁই নবীর মাস। ইবা হনে এমপি সাবর মাস, হুজুরর মাস, সেলিম সাবর মাস, হইয়ে না হনে? গাজী সাবর মাস, মৌলানা অমুকর মাস হইয়ে না? আঁর নবী হদ্দে উম্মত, শাবান মাস ইবা আঁই নবীর মাস। আঁর মাস যেত্তে হর, মাস ইবার দাম আছে না নাই? সাম্মর গো কেন নবী? ওয়া রমাদানু, রমজান মাস অইলদে আঁর উম্মতে সোয়াবর গাট্টি হামাইবর মাস। ইন আঁই হইদ্দে ন, আঁর নবী হইয়ে দে। হাদিস শরীফ। এই হিসাবে তিনুয়া মাস লাগাতার বউত দামি মাস আঁরার হাঁছে আইস্যে, তে আঁরাত্তু মূল্যায়ন গরি জানা ফরিবো। ঠিক কিনা মাতো না? ওই ফুরা হোয়াইল্লার ফর বলে ভাদো মাসো কি থাকে? ফোয়া না থাই, ফোয়া থাকে। আঁরা ফুরা হোয়াইল্লা অইলে আঁরা ফেলাইয়ুম দেরি, যদি বড় হোয়াইল্লা অইলে আবার তোয়াই ন লইয়ুম না? তোয়াই লইয়ুম। এই রমজান মাসর বাতাস নাগত লাগের নে ন লাগের অ ভাইয়া? আর হালিয়া বর দুদিন আছে দে ফাল্লার নাইয়ু। নাকি হালি শুক্রবার দিন হয়তো কি হাইবো? হয়তো জুমাবার দিন রাতিয়ে তারাবিও ফরিবো, এদিন রাতিয়ে কিও হাইবো? হ্যাঁ, সাহারি, সেহেরি, সাহারি। বিকসরি সিন অইলে জাদু অই যাইবো। বিফাতহি সিন অইলে, সাহারি অইলে তহন হানা হঅন হইতে। সুবহানাল্লাহ। তাসাহহারু ফাইন্না ফিস সাহুরি বারাকা। আঁর নবী হদ্দে উম্মত, তোঁয়ারা সেহরি হঅ না, সেহরি রান্না বান্না গরো না। কিয়া, সাহারির মাঝে বরকত আছে। ডঁর গরি ফরন, সুবহানাল্লাহ। সেহের আর সাহার। সাহারি অইলে ফোঁয়াইত্তের হানা ইবা। আর সেহের অইলে জাদু অই যাইবি তহন। ইবা তো সাহের, জাদু করনে ওয়ালা, জাদুঘর। জাদুঘর অইলে রসুলর সুয়ারিশ ফাইতো না জাদুঘর অইলে। মাইনষর ক্ষতি গরিবল্লা জাদুঘর তো হদুন আছে না নাই? যাক, আল্লাহ ইনত্তু হেফাজত গরক, আমিন। আঁই কি হইলাম দে? রমজান মাস আইয়ের নে ন আইয়ের? বউত দামি মাস, ন? বউত মূল্যবান মাস। তই খোশনসিব অইলে ইতারা তোয়াই লইবো দিন। তো রমজানর ইক্কা চাই। আর তো আর উত্তর দিয়া লাগে তো মৌ ডাইলে মৌ ডাইলে অসুবিধা নেই। ডাইক্কেরে কিয়া নানা, কিয়া খালা, কিয়া হন, কিয়া মৌ, কিয়া নানা, এডে একটাল গরি ডেকে দে নাইস্যারে ফারা। কিয়ার মাও এডে আওয়া বাতাস হাই ডঁর অইয়ে দে নাইস্যারে ফারা বেশিরভাগ। হইয়ার বেল গেলে ফরদ্দি গিয়ে দে, কিন্তু জন্ম অইয়ে দে এডে তো। যাই হোক, এডে বিয়াগ্গুন আঁর মার ফোঁয়ারগিও বউত আছে ইয়া। আম্মা তারার ফোঁয়ার, একো ফোঁয়ারগিয়া ফুরকানিয়াত ফরিয়ে দে। আম্মা এবার সব বউত জনর নাম হই ফেলা। গুড়া তলা তলা তো বেন হই ফেলা, আঁর মন লাইন ন ফারি দি। আম্মাত্তু বেশি মনত থাকে। যাই হোক, আঁই কি হইতে চাইলাম, আঁই কোরআনে পাকত্তুন উগ্গা আয়াত শরীফ ফরিগেলাম। ফারা নম্বর হতা আন্না না হইতে পারে। بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام. সুবহানাল্লাহ। আল্লাহ কোরআন পাকত বয়ান দিয়ন, এ আঁর ইমানদার বান্দা অল, এ আঁর ইমানদার, অসুবিধা ন হনো যে নজুর গিয়ন, টাইম মজিন শেষ গরি দিয়ুম, অনরা তো ঘুমো যাইতারন ফান গরি। আঁরা ওয়াজর জাল ফেলিলি ইয়ান কুরাইয়ুম কেনে ইনো শিখি আইস্যি অবা উস্তাদ অলত্তুন। হ্যাঁ, কি হইতে চাইলাম? আয়াত যিবা হরি বেলে হই যাইম, বেদি কিক্কে যাইতাম ন আর। যেহেতু আইয়ের দে রমজান মাস, গার লই বাইজ্জে আইজ্জে ইবার কথা ন হইলে রমজান মাস গুস্সা ন অইবো ন খোদা? আঁরে এতর উগ্গা দামি মাস দিলে উম্মত মুহাম্মদিল্লাই। এদুন ওয়াইজ অল আইলু, এদুন শ্রোতা অল আইলু, আঁর নাম্বার ন ধরের, এক্কা গুস্সা ন অইবো ন বা? তেরা তো ডর লার বলা, হয়তো রমজান মাস গুস্সা অইত্তারে নাকি? তইলে এন হইলে উগ্গা হাদিস হই, তইলে কি হন অনরা? হরন তইলে ইয়েন দিতে। قال رسول الله صلى الله عليه وسلم: القرآن والصيام. সুবহানাল্লাহ হন না। অবা, হাদিসে পাকত আছে দে, الصيام, হন, الصيام والقرآن يشفعان للعبد. মেশকাতত হাদিস আছে, দয়াল ভান্ডার নবী ইরশাদ ফরমার, الصيام والقرآن, 30 ফারা আল্লাহর কোরআন এবং রমজানর 30 রোজা বলে বন্দা অলল্লাই কিয়ামতর ময়দানত সুপারিশ গরিবো। রোজা অদ্দে কোরআনে বলে কিয়ামতর ময়দানে কি গরিবো দে? তইলে রোজাত্তু অদ্দে কোরআনত্তু হতা হইবার ক্ষমতা আছে না? হাদিসর দ্বারা ফরিষ্কার অই গিয়ে। তা হই দুয়া রমজান মাস হাছা গিয়ে গই। রোজা আইস্যে, রোজার ইজ্জত ন গইল্লে, ইনর হতা ন হইলে, এক্কা খুশি অইবো নি তারা? কোরআন আর কি হইলাম দে? রোজা। এই দুনিয়ানে বলে আল্লাহর দুয়ারে কি গরিবো দে? সুপারিশ গরিবো। তো সুপারিশ গরিলে কেনগরি গরিবো দে এক্কা জানন দরকার আছে না নাই? ইয়ান আঁই হই ফেলাই আগে দিবো হতা প্রসঙ্গে আগে, কিন্তু আঁর আলোচনা শুরু অর দে কোরআনর আয়াত ইবা লই। ইবা আইজো ফরগি দে আইজো অনুবাদ ন গরি ন। আইয়েরে ভাই। টেকটুকিয়া লেক্কন ওয়াজর আদ্দান ফেলা, হদ্দা ফেলা যাইতেন গুনো। যিয়ান হই, ইয়ান ঘুরাই এনে হই যাইম ইনশাআল্লাহ। আল্লাহ বেয়াগ্গুনরে কবুল গরক। আমিন। ভাইয়ল, তহন কি গরিবো? يقول الصيام أي ربي. রোজা বলে কিয়ামতর ময়দানত আল্লাহরে হইবো দে, কি হইবো? إني منعته الطعام والشهوات بالنهار فشفعني فيه. সুবহানাল্লাহ। কিয়ামতর ময়দানত এই রোজা হইবো দে বন্দারে, ও আল্লাহ, আঁই বন্দা ইবারে منعته الطعام, ফজর অইতে লই আজিন্না সূর্য ডুবনর আগ ফইয্যন্ত হানা হঅনত্তুন তারে দূরে রাক্কি। আঁই রোজায় ফজর অইতে লই আজিন্না মানে কি হাইতো ন দি? ফানি হাইতো ন দি। রুহ ফাড়ি গেলেও ফানির তিরাসে ফানি দি রুহান ভিজাইতো ন দি। জিব্বাগান ভিজাইতো ন দি। আঁই তারে হানা ফিনাত্তুন দূরে রাক্কি, দূরে রাক্কি। والشهوات, শাহওয়াত মানি তাত্তুন, ভাইয়ল বন্ধু বিয়াদবি মাফ গরিবান, ইস্তিরির লই মিলন গরিবার, সহবাস গরিবার খেয়াল থাইলেও, ইয়ানত্তুন তারে আঁই বাধা দি। সুবহানাল্লাহ। হত ডিক্কা হারাফ হামত্তুন আঁই দূরে রাক্কি। فشفعني فيه. আল্লাহ রে, আঁই রোজার সুপারিশ ইয়ান, এ বন্দা ইবার, হাজির ফারার মানুষ ইবার হকত আঁই রোজার সুপারিশ ইয়ান কবুল গরো না। আরো জোরে বলুন না, সুবহানাল্লাহ। ويقول القرآن. কোরআনে হদ্দে, রোজা, তোর তো সুয়ারিশ তোর গরো অইয়ে না, এদিন বেট বেট অর, তোর মাথা শেষ অইয়ে না। আঁই কিছু হইতে গেলে খোদারে হদ্দে হইলে হঅ গইস না, আর কোয়া শেষ। সুবহানাল্লাহ। ويقول القرآن, কোরআনে বলে মাতি উডিবো, منعته النوم بالليل فشفعني فيه. জোরে সোরে বলুন না সুবহানাল্লাহ। কোরআনে হইবো দে, ও মৌলা, আঁই হাজির ফারার অমুক ব্যক্তি কি, আয় আল্লাহ, আমি রাত্রে ঘুমাতে দেই নাই, সালাতুত তারাবি ফইত্তে গিয়ে দি তারারে কোরআন শরীফ ফরা বন্ধ ন গরি, ফুরা রমজানর ভুতরে আঁই কোরআনরে ইতারা 30 ফারা কোরআনরে ফরিগিয়ে দে, ঘুম যাইতো ন দি ইতারারে আঁই। যে হনো উফায়ে আঁই কোরআন ইতারা খতম গরিগি, শেষ গরিগি, 30 ফারা কোরআন ফরিগি। অথবা ঘরর মাঝে মা বইন অলে এক খতম এক খতম গরিল, যে ফরিত জানে ইতে ফরিগি, ফরিত নারে দিতে আর জনরে ফরাত দিয়ুন্নি। ঠিক কিনা আমার ভাইয়েরা? এভাবে কোরআন শরীফ, আঁই কোরআনে তারে ঘুম যাইতো ন দি কোরআন শরীফ ফরাতে রাখিলাম। আল্লাহ, আঁই কোরআনর পক্ষত্তুন ইবাল্লাই সুপারিশ গরির দি। আল্লাহ, এক্কা গরি তুঁই সুপারিশ কবুল গরো না। কোরআন আর রোজা যেত্তে সুপারিশ গরিবো, ফায়ুশাফফাআন। উয়ারে উয়ারে বলে ইতারা দুনোজনর সুপারিশ আল্লাহ কবুল গরিবো। সুবহানাল্লাহ। আরো জোরে বলুন না, সুবহানাল্লাহ। তইলে হতা ইয়ান যে হাদিস ইবার দ্বারা পরিষ্কার অইয়ে দে, যে রোজাদার, ইতাল্লা রোজা কিয়ামতর ময়দানে বড় উসিলা অইবো। তে নবীর মাধ্যমে যে রোজা ফাইয়ে, এ রোজা যদি সুপারিশ গরিত চাইলে নবী গরি নারিবো? ও মা, কেন মাথা খারাপ? রসুলে ফারিবো না বা? রোজা লতি সুপারিশ গরের দে। নাবালেগ ফোয়া লতি মারা গিয়ে দে ফোয়া লতি কিয়ামতর মাঠত সুপারিশ গইল্লে আঁর নবী ফারিবো না ন ফারিবো? যাই হোক, তইলে বুঝা যাদ্দে রমজান মাস, রোজার মাস, ই দামি নে নাকি বেদামি? আঁরার পক্ষে সুপারিশ গরিবো আল্লাহর দরবারত, ডঁর গরি ফরন, সুবহানাল্লাহ। তো হতা সংক্ষেপ, আঁই উগ্গা আয়াত ফরগি নে ন ফরি? ইবা কি আয়াত? ফরগিলাম আঁই, বিসমিল্লাহির রাহমানির রাহিম। ইয়া আইয়ুহাল্লাযীনা আমানু, এ আঁর ইমানদার বান্দা অল, কুতিবা আলাইকুমুস সিয়াম, তোরার উঅরে রোজা ফরজ গরা গিয়ে। আঁরারে ডাক মারি হদ্দে আল্লাহ, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অল, ও ইয়া আইয়ুহাল মুনাফিকুন হইয়ে না, ও মুনাফিক অল হইয়ে না, ইয়া আইয়ুহাল কাফিরুন হইয়ে না, ও কাফের অল এন হইয়ে না, ডাক মারি গিয়ে দে হারে চাই হন চাই? মুমিনরে, যাত্তুন কি আছে? তইলে ইমানদারর লই রোজার লই হনো সম্পর্ক আছে না নাই কি? আছে। বেইমানর লই রোজার লই হনো সম্পর্ক? কাফের মুশরিকর লই হনো রোজার লই সম্পর্ক? এতল্লাই আল্লায় কোরআনত ডাক মারি গিয়ে দে হারে? ইমান আছে দে উনরে, মাইফোয়া মরত উনরে, যাত্তু ইমান আছে। ইয়া আইয়ুহাল্লাযীনা আমানু মানে ও মুমিন অল, ও ইমানদার অল, তোরার উঅরে রোজা ফরজ গরা গিয়ে, রমজানর 30 রোজা। সুবহানাল্লাহ। কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম। যেভাবে আগর যুগর যারা আছিল ইতারার উঅর ফরজ গরা গিয়ে। ঠিক কিনা আমার ভাইয়েরা? আগর যুগর নবী অলর উঅর রোজা কি আছিল, ফরজ আছিল নে ন আছিল? তবে সিস্টেম বেশকম আছিল নে ন আছিল? যাক, আঁই এক্কা ন যাইর, সংক্ষেপে। তুই আগে রাইত্যে ইয়ান কেল্লা হই দে, আঁরারে শান্তি দিয়ে দে, হদ্দে আঁরারে ওয়াইশ্যে মারের দে বল্লা খোদায়। আগর গুনরে হনো উম্মতরে ন দিল বল্লা রোজা। এন হইয়ুম দে তেল্লা তাড়াতাড়ি হই ফেলাইয়ে দে, ওয়াইশ্যে তোরা রাকের দে না, আগর উনো রাক্কিল তু। সুবহানাল্লাহ। আগরদের গুনর দে রোজা ফরজ আছিল, তোরার উঅরে রোজা ফরজ গরা গিয়ে। কুতিবা মানি আই ফুরিজা, তোমাদের উপর ফরজ করা হয়েছে। আগে যেন ফরজ গরা গিয়ে, ও খোদা, রোজা ফরজ অইলে, রোজা ফরজ গরি লাভফান কি অইয়ে? লাভ আঁই হইদ্দে না, খোদায় হই দেদ্দে। আল্লাহ নিজে হর রোজা রাইলে লাভফান কি? লাআল্লাকুম তাত্তাকুন। এ ইমানদার অল, রোজা ফরজ করেছি এই কারণে, রোজা তোরা রাইলি তোরার ভিতর তাকওয়া আইবো। কি মানে তোরা বেগ্গুন মুত্তাকি বনি যাবি। রোজার দ্বারা লাভফান কি? ও খোদা, 30 দিন উয়াইশ্যা থাকি দিন টিয়া। আল্লাহ হদ্দে, লাআল্লাকুম তাত্তাকুন, যেন তোমরা কি হতে পারো? মুত্তাকি হতে পারো, ফরেজগার হতে পারো, খোদা ভীরু হতে পারো, আল্লাহওয়ালা অইতে পারো, আল্লাহরে ডরা দেন দিক্কা বন্দা অইতে পারো ফান, হন্ডা নয় বন্দা বনিতে পারো ফান, ঠিক কিনা মাতো না বা? তে আল্লাহ হদ্দে তোরা মুত্তাকি অইতে পারস ফান, মুত্তাকি অইতে অইলে তই রোজার রেজাল্ট বাইর দে, রোজার রেজাল্ট অইলদে, 30 রোজা রাখিলে তোরার ভিতর তাকওয়া আইবো, আল্লাহর ডর আইবো, ডঁর গরি ফরন, সুবহানাল্লাহ। 12 আরবি মাস আছে না নাই? 11 মাস ট্রাকে ট্রাকে মুসাম্বি খাই ফেলাই বাবা। বিলর ধান উগ্গুয়া ন রাখি খাই ফেলাই। কি ফের গিয়ে তো বাইল্লে খাইয়ে দে। বস্তা বস্তা বউত চুরি আঁরা খাইয়ে দে ন না। গাছর নারকেল হইলেও আঁরা খাইর, ডাব হইলেও আঁরা খাইর, বঙ্গোপসাগরর মাছ বিন হইলেও আঁরা খাইর। তরমুজ খাইলেও আঁরা খাই ফেলাই, খিরা খাইলেও আঁরা খাই ফেলাই, বাকি খাইলেও আঁরা খাই ফেলাই। ন লাগিদ্দি কিছু, যিন ফারি খাই ফেলাইদ্দে শুধু। ঠিক কিনা মাতো না? তে 11 মাস যেত্তে হোঁতে খাইয়্যি, আল্লাহ হদ্দে এক মাস তোরারে উয়াইস্যা রাখি। আঁই ফরিক্কা লইয়্যুম। ফরিক্কা ইবাত হনে হনে ফাস গরস আঁই এক্কা চাই। ডঁর গরি ফরন। সুবহানাল্লাহ। আল্লাহর 11 মাস নিয়ামত খাইয়্যি আঁরা হোঁতে হোঁতাই। এক্কান মাস আঁরাত্তু কি লদ্দে বা? এক মাস ফরিক্কা চলদ্দে মাইয়াফোয়া মরত্ত অলর, ইমানদারর উঅর। ইবা অইলদে কি? শাহরু রমাদান, রমজান মাসর সওম সাধনা, সিয়াম সাধনার মাস। ঠিক কিনা মাতো না? রমজান মাস শাহরুত তওবা, তওবা গরনর মাস। রমজান মাস শাহরুর রহমা, রহমতর মাস। রমজান মাস শাহরুল মাগফিরাত, মাগফিরাতর মাস। রমজান মাস নাজাতু মিনান নার, দুজখত্তু মুক্তি ফাইবার মাস। ডঁর গরি ফরন, সুবহানাল্লাহ। দামি নে বেদামি? রোজা তাইলে মাইনষর তাকওয়া আইয়্যে নে ন আইয়্যে? কিয়ন উয়াইস্যা দেইক্কো দে গা গা, নাকি আরো হদিন উয়াইস্যা আছে? আরো হদিন আছে। রোজার দ্বারা কিতার? অনর চোগত্তুন তাকওয়া আইস্যে। তাকওয়াল আইনাইন, তাকওয়াল আইনাইন। চোগর মাঝে ফরহেজগারি আগি, আল্লাহর ডর আগি। কেনে? রোজা ন তাইলে যিক্কা ইক্কা চোগ দি। কিন্তু রমজানর রোজা ইবা এন এক্কান জিনিস, চোগ দিয়েনে খারাপ নজর গরি নিয়ারের। অটোমেটিক ইবারে বাধা দেদ্দে রোজা তাইক্কস দে, না, না। এ চোগ দিয়েনে ফর মহিলার ইক্কা, বেগানা মাইয়াফোয়ার ইক্কা কিল্লা চর? মোবাইল ধরিয়েনে উলঙ্গ ফিল্ম কেল্লা চর? এ রোজার দ্বারা চোগও রোজা রাই ফেলাইয়্যি, হানও রোজা রাই ফেলাইয়্যি। ঠিক কিনা আমার ভাইয়েরা? রোজার এক মানি অইলদে আল ইমসাক। রোজা মানে বিরত থাকন। কি থাকন? তইলে চোগও বিরত তার খারাপ জিনিস চঅনত্তুন। আত দুনিয়ান বিরত থাইক্কে দে চুরি গরনত্তুন, মাইনষরে জুলুম গরনত্তুন। ঠেং দুনিয়ানও রোজা রইয়্যে, যে ঠেঙে আগে চুরি গইত্তো, ডাহাতি গইত্তো যাইতো। রমজান মাস রোজা রাইক্কে আর অবুক অবুক এ ঠেঙে কেনে খারাপ জাগাত যাইয়্যুম, এ ঠেঙে কেনে গান বাজানাত যাইয়্যুম, ইতার ঠেং দুনিয়ানও কুরা গিয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। রমজানর রোজা যেত্তে রাইক্কে, হানর ভিতরে তাকওয়া গিয়্যই, যে হানে অক্কল হতা ফুনিতু, মাইনষর গান বাজানা, এ হানে মানুষর গিবত গরদ্দে ইন ফুনের। রোজা যেত্তে রাইক্কে, এ হানে কোরআন তেলাওয়াত, নাতে মুস্তাফা, ভালা জিনিস ছাড়া হনো কিছু ন ফুনের। ডঁর গরি ফরন, সুবহানাল্লাহ। হানও কি অই গিয়ে? ভালা অই গিয়ে, চোগও ভালা অই গিয়ে গই, কি হন মাতন না বা? আর ঠেং বেন ভালা অই গিয়ে গই, আর কলব যিয়ান ইক্কা ইক্কা খারাপ খিয়াল অন্তরত আইস্তো, রোজায়ে ইয়ে অন্তরর নফসে আম্মারারে দমন গরি ফেলাইয়্যে। ডঁর গরি ফরন, সুবহানাল্লাহ। পেয়ারা হাজিরিন, কিন্তু রোজা উয়া রাইকতে হইয়্যে দে ইমানদাররে না বেইমানরে? আর এক্কা এক্কা ডঁর গরি হন। ইয়া আইয়ুহাল্লাযিনা আমানু হইয়্যে, তারপরে রোজা রাইকতে হইয়্যে দে দুই তিন্নান জিনিস। ও ইমানদার অল, ডাক উগ্গো বাইজ্জে। তোরার উদ্দি রোজা ফরজ, রোজা দিলাম, ফাইলাম। কিল্লা রোজা দিলাম? তোরা মুত্তাকি অইত ফারস ফান। সুবহানাল্লাহ। আচ্ছা, রোজা তাইলে মাইনষে তো ডরাইয়্যে নে ন আইয়্যে? কেন ডর এক্কা গরি উনন। বিলর মাঝে গেইয়্যি, যাইয়েনে জালা বিছানা ফানিত আনি ইস্যি, রোজা লই। হাম গরি বিলত 11টা পর্যন্ত রুহ খারাপ অই গিয়ে দে বা, এনগরি কেমন লাইগ্যে। এহন ফানির তিরাশে লাইগ্যে দে, গা দুদ্দে দপ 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 কি ফরদ্দে। ফানি ফরদ্দে, ফানি ফরদ্দে মেশিন দি। ওই কি হদ্দে, জারি ফাইপ কুদুর নাই, এডে নাই ফেলা, কুতুবদিয়া নাই ফেলা, জারি ফাইপ। ঝর্ণার ফানি ফরদ্দে। ইতা রোজা রাইক্কে 11টা মান বিলত হাম গরি কি গা তাদের ফুঁত্তু। ফানি বাজের আর গালত, এত গম লাগদ্দে, খাইতে মনে হদ্দে। তে তো রোজা রাইক্কে ফঁইত্তা চারি হাই। এহন ডানও চার, বামও চার, সামনেও চার, ফিছেও চার, কিয়া নাই? বেডে দুই তিন ঢুক খাই ফেলাইলে, রুহ ঠান্ডা গরি ফেললে হনে দেখের না। হনে হদ্দে তে। তে এনগরি ফানি এক্কু লই, মুখর ইক্কা আনে একবার, ইক্কা একবার, ইক্কা চারি, ইক্কা চার। কিয়া দেখের না হনে। বিলে। আবার দুপ গরি ফেলাই। হনে দেখের ফান ফান তো গই। আবার লই বউফুয়াতে ন দেখে, বউফুয়াতে ঘরত। আবার লই খাইতো চা, আবার এরি ফেলা। দুই তিনবার লইলে খাই ফেলা, ফানির তিরাশ বেশি লাইগ্যে দে, হদ্দে ভাই। মাগর তুই কেনগরি দেখেন 11টা বাজে, রোজাদার কেউ ফানির তিরাশ লাইগ্যে দে মেডি কুড়ি। শেষ পর্যন্ত গইর্গে কি? আবার লইয়ে বলে হদ্দে খাইয়ুম দে, খাইয়ুম, ফানি যাই আনিব গই। এনগরি গালত দিতে মেডি গালত ঢুকার দেরি। ওয়ারে, ওয়ারে, ইতাত্তে এক্কান হতা মনত তরি গি। ও মওলা রে, দুনিয়ার তোর বান্দা অলর চোগর দরজাত ফর্দা দিলাম। আল্লাহ, কিন্তু তুই কুদরতি চোগত ফর্দা দিন ন ফারি। আল্লাহ, দুনিয়ার মানুষ বেগ্গুনর ফর্দা আঁই নাড়ি দিলাম, ফানি যদি দুই জগ খাইলেও কিয়া হইন নারি বেড়ে। দুনিয়ার দরজা বে লক গরি তাইল্লু, তুই রহমাতুল, তুই রব্বুল আলামিনর খোদার কুদরতর নজরত ফর্দা দিবার ক্ষমতা আঁত্তু নাই। আল্লাহ, তোর দরজা তো খোলা, আঁই খাইতে অইলেও দেখর, বইলেও দেখর, ফানি খাইলেও দেখর। ও আল্লাহ, রোজা রাইক্কি দে তোল্লাই, তুই তো দেখর, ফর্দা দিলে এর ভিতরও দেখর। সুতরাং আঁর রুহ হষ্ট ফাইলে ফক, আঁই ফানি আবার মেলা দিলাম, ফেলি দিলাম। ইয়ানর নাম এরি তাকওয়া। আরো জোরে বলুন না, সুবহানাল্লাহ। ইয়ানর নাম এরি তাকওয়া। রোজা লাইলে মানে মুত্তাকি অদে, খোদারে ডরা দে। বেফর্দা গরি এনে খাইতো মনে হইলু, তগ্গুই না খাই খোদা চাইরি। আচ্ছা, ইয়ান বাদ দন, ইফতার গরিবেলা বন না বইয়ে। একিনা মাতাক্কা ফিঁয়াজর ডালা লই, সানা বড়র ডালা লই, এন খুশি লাদ্দে, হদুন গুরা গুরা আসের দে। রোজাদারল্লা বলে দুইয়ান খুশি, আঁর নবী হদ্দে ফারহাতানে। রোজাদারল্লা লিসসাইমে ফারহাতান। روزہ داروں کے لیے دو خوشی ہے۔ এক্কান খুশি অইলদে ইফতার গরত দিয়ে, আর এক্কান অইলদে মওলাল্লা দেহা গরত দিয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, রোজা রাকনর দ্বারা কি অর্জন অয় মাইনষত্তুন? তাকওয়া, ফরেজগারি, আল্লার ডর অন্তরত সৃষ্টি অয়। ডঁর গরি ফরন, সুবহানাল্লাহ। ইয়া রোজা রাইবেন না, বউত রাজি আছন না? কুতুবদিয়ার মানুষ রোজা রাকে আঁই জানি, ও বাজি কি গুরা কি বুড়া, বেগ্গুনে রাকে। উগ্গুয়া ফোয়া যদি বালেগ ন অইলে, রোজা ফরজ ন অইলে, গাত দেখে যে ডঁর আছে বাজি। একিনা মাতাক্কা? গাত বল আছে, তে যদি তাকিবেল্লা চাদ অয়, তারে রোজা রাইবেল্লা অভ্যস্ত গরিবেন। মানা ন গরিবেন। কারণ ইতা তিক্কে ন তাইকতে ন তাইকতে রোজা আর কি গইত্তো ন, রাকিতো ন, এতাল্লা অভ্যস্ত গরিবেন। আর ফোয়া দেখে তো বুড়া ফোয়া মেরামিক্কা ফুত ন তাক, দুয়ো গোতা আইলে তাকছে না। ইতে হদ্দে না, আঁই আতাই রোজা তাইক্কুম নি, আতাই রোজা তাইক্কুম নি। অইন্য অইলে 10 দিনর মাথাত উগ্গুয়া গরে, রহমতর 10 দিন হদ্দে এডে 10 দিনর মাথাত উগ্গুয়া, মাগফিরাতর লাস্ট উগ্গুয়া, নাজাতর লাস্ট উগ্গুয়া। ঠিক কিনা মাতো না? ও 10 দিনর মাথা মাথা তিন্না তাকিস তো বুড়া ফোয়া ন না। মা বাপ দরদ, দয়ালা, মায়ালা তো বড়ি দেখি হইবো দে। আর যদি শরীর তরে মোটা মিক্কা দয়, লাগাই দন রোজা। কি হন বা? হমি যক, ওজন হমি যক, সওয়াব সওয়াব ফাইল। আল্লাহ বেগ্গুনরে কবুল গরক। আমিন হঅ না। উগ্গুয়া মানুষ রোজা রাইলে জিন্দেগিত ফেডর বিয়ারাম অইতো ন। ইয়ান চিকিৎসা বিজ্ঞানী অলর হতা হইদ্দি। যে মানুষ রোজা রাকে নিয়মিত, ফতি মাসর একবার ন ফারিলেও আইয়ামে বিজ, 13, 14, 15 বাবা আদম রাইক্কো দে, তিন্নুয়া রোজা যে রাকে ফতি মাসে, ইবার ফেডর মাঝে হনদিন ফেড বিয়ারাম অইতো ন, ডঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট অর না অনেকখানি গরি, এক্কা দুরূদ শরীফ ফরন, তারপর আঁই সামনে যাইয়ুম গই। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، صلاة یا رسول اللہ علیکم۔ আল্লাহ কবুল গরক, আমিন হঅ না। আঁই আয়াত উগ্গুয়া ফরি নে ন ফরি? ইনশাআল্লাহ রে, রোজা রাইবেল্লা রোজা ফরজ গরিয়ে দে হার উঅরে, বেঈমানর উঅর নাকি ইমানদারর উঅর? এই ইমানদারর উঅরে যেত্তে হইয়্যে, ও মুমেন যেত্তে হইয়্যে, ইয়ান 2-3 মিনিট হতা হইয়্যুম, ইয়ার ফরে রোজার উঅরে আরো কিছু হতাবার্তা, রোজা, এতেকাফ, তারাবি, শবে কদর, ঠিক কিনা মাতো না? কোরআন তেলাওয়াত হউয়ান আইস্যে। এতেকাফ, তারাবি, সালাতুত তারাবি, তারপরে কি হইলাম দে? হ্যাঁ, শবে কদর, তারপরে কোরআন তেলাওয়াত। এই চাইরগা মাঝখান জানি মুখতসর মুখতসর গরি, আঁই দুয়া তিন্নার ধরে হাদিস হইয়েনে এই বিষয়ে কিছু আলোচনা গরি দিয়ুম। ফুরা রমজান সংক্রান্ত। অসুবিধা আছে না হনো বা? যাক, আঁই হই ফেলাইম ইনশাআল্লাহ। কিন্তু এই রোজাউন দেদ্দে হারাল্লা, বেঈমানরে নাকি ইমানদাররে? ইমানদার মানে যার ইমান ঠিক আছে, যার কাছে ইমান আছে ইবা মুমেন, যার কাছে ইসলাম আছে ইবা মুসলিম। ঠিক কিনা আমার ভাইয়েরা? তইলে বুঝা যার, এই ইমানদার অল যেত্তে হইয়্যে, আর উগ্গা আয়াত ফুনন, বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। ইয়ান দিয়ে শুরু দিয়ে ইয়া আইয়ুহাল্লাযীনা আমানু হই। ও মুমিন অল, তোরা আঁর নবীর উঅরে দুরূদ শরীফ ফর, আঁর নবীরে বেশি বেশি সালাম দ। তইলে দুরূদ সালাম দিয়ে দে ইয়ান ইমানদাররে নাকি বেইমানরে? রোজা দিয়ে দে ইমানদাররে না বেইমানরে? তইলে বেইমানল্লা কিছু নাই, বেইন ইমানদারল্লা আছে দে। ডঁর গরি ফরন, সুবহানাল্লাহ। ইমানদারর দাম আছে না নাই? প্রত্যেক মুমিন মুসলমান, কিন্তু প্রত্যেক মুসলমান কি ন? মুমিন ন। ইয়ান দে উগ্গা হাদিস শরীফ, গুরা মিক্কা হতা শেষ। এ হাদিস মেশকাতর ভিতরে আছে। আন ইবনে আইজিন, বড় গরি ফরন, রাদিয়াল্লাহু তাআলা আনহু ক্বাল, ইন্না রাসূলাল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা খারাজা ফি জানাজাতি রাজুলিন আও কামা ক্বালা আলাইহিস সালাম। হযরত ইবনে আয়েজে বয়ান দেদ্দে, আঁর দয়াল ভান্ডার নবী একদিন উগ্গা মানুষর জানাজার নামাজ ফরিবার লাই বাইর অইয়্যে। কি ফরিবার লাই বাইর অইয়্যে? জানাজার নামাজ ফরিবার লাই আঁর নবী হুজরাত্তুন, রুমত্তুন বাইর অইয়্যে, উগ্গা মানুষ মারা গিয়ে দে ইবার কি ফরিবার লাই? জানাজার নামাজ ফরিবার লাই আঁর নবী বাইর অইয়্যে। আঁই কি হইলাম দে, ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস, ইমানদার অলরে এক্কা দুইয়ান এক্কা হতা হই দি, ইমানদারর দাম হদ্দুর সয়া। ইমানদার মানে যার আকিদা কি আছে? শুদ্ধ আছে, যার বিশ্বাসর ভিতরে কি ন ঢুকে? ভুল ন ঢুকে। ইমান ইয়ান এন এক্কান দৌলত, গম গরি খিয়াল গরন। অনরা হদু গাছ চিনন না? অমা, ইতারা হদু গাছ ন চিনে ফাল্লার। হদু গাছে গুঁড়া ফঅর কি অই গিয়ে গই? সাং দিয়েনে সাগি অই গিয়ে, এত এত লতা, হদুর হর আইস্যে দে, 200-400-র হম ন। কিন্তু তলদ্দি তুয়াইছে আর দে, এডে মাইনষে মনে গরি দে, ফত্তি লতার মাথা মাথা তলদ্দি কি আছে, মেডির লই জয়েন আছে, এডে সার তলদ্দি কিছু নাই। সাইঙ্গান গুড়া ফরি রইয়্যে, এক্কান লতা এক গিরিস্তার ফাকঘরর কোনার মাঝে, এনে এনে মরা রশির নানি এনে ফোয়ানা ফরি রইয়্যে, হদ্দো গুলইয়েনে। ইয়ান যে লতা, ইয়ানে চিনা যার না। ফরি রইয়্যে, উইয়ান গুড়া সাত সবুজ অই গিয়ে গই। হত ফুল বাইর অর, হত লতা বাইর অর, অ লতা তুই এ বল ফালি হডে? হদ্দে আঁই গুরাইন্যা মেডিত্তুন তসবেইন টানি টানি তোরারে বল জোগাইর, তই তোরার ভিতর হরা আইয়ের দে, ডঁর গরি ফরন, সুবহানাল্লাহ। গুড়া সইয়ত সইয়ত সাইন গুড়া, ঘরর সাল গুড়া ফুরা গিয়ে, তুয়াইছে আর দে হনো গদি কিছু নাই, হডে বাইজ্জে দে এনগরি তাজা কেন অইলো? দেখে দে ফাকঘরর কোনাত দে এত এক্কান লতা মেডির ভিতরে গাঁরাইয়া রইয়্যে। হদ্দে আঁই তোরা বউনরে জিয়াঁতা রাক্কি দে আঁই লতা ইয়ানে। এ গুরাইন্যা ইয়ান ইমান নি, লতা বেগ্গিন নামাজ, রোজা, হজ, জাকাত, ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লাই আঁর নবী উগ্গা হাদিস সই এক্কা ফরন সে এন্দি, হাদিস সামনে আর উগ্গা হই দিবে, হইয়ুম আবার ফেলাই ন যাইয়ুম বুলি। ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, বুনিয়াল ইসলামু আলা খামসিন। উন্দি আল্লাহ হদ্দে তোরার উঅর রোজা ফরজ গরা গিয়ে, ও ইমানদার। আল্লাহর কোরআনর দ্বারা রোজার ফরজিয়ত প্রমাণ অইয়্যে, ফরজ দে ইয়ান। নবীর হাদিসে হদ্দে উম্মত, ইসলামর টুনি অইলদে ফাঁচুয়া। হউয়া? আচ্ছা, ইয়াত্তু টুনি হউয়া বলি কোন যাইয়ে? মা ইতারাই ন চিনে দিয়া। ইয়ান দি দিয়ে দে প্যান্ডেলর মাঝদি এডে হউয়া আছে মাঝে। উন খুঁড়ি ন না? আচ্ছা, প্যান্ডেল ইয়ান ধরি রাইক্কে দে কিয়ে? 15 তলা বিল্ডিং গুড়া ধরি রাইক্কে দে কিয়ে? ফিলর উন ন না? ফিলর হান্ডার দিকে গুরু অইলে মাঝদি দিয়ে দে নবা 16 বাই 20। আচ্ছা, কই ন মাতাকা? 16-20 ডঁর দিয়ে দে কেল্লা, লোড বেশি দে তেল্লাই। ইতারা ন বুঝিবো, বার কোড়া লইলে বার কোড়ার মাঝদি কিরার বারর মাঝদি এক্কান দে। ইয়ান কি হঅ দে? ইয়ান বোক নে, ইতারাই মাতা, ইতারাই কি হাছা হতা? ই বোক নে, বোক বাড়ি হঅ দে বা। বোক তো লাম্বা, ইয়ান গুড়া আছে। আবার ইটা কি বাড়ি হঅ দে? এটা বল বাড়ি, আরে এটা কি হঅ দে? আচ্ছা, বোক বাড়ি হোক, বল বাড়ি হোক, মানে বল জুয়া দিরি দিয়ে। অডা হাদিবার কুড়ার হারান বাঁই ন যাইবল্লাই মাঝিদ্দে আরুগ্গা জয়েন্ট দে। কিয়া, ইন্দু লোড বেশি দে তাল্লাই। আঁর নবী হদ্দে ইসলামর প্যান্ডেল ইয়ান, ইসলামর ছাদি ইয়ান টিকি তাইবো দে কিয়ামত ফইয্যন্ত 500 কুঁড়ির উঅর। এত্তু ফইল্লার কুঁড়ির নাম ঈমান, কলমা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি। আছে না নাই? ইন বিয়াগ্গিন অইলদে কুঁড়ি, ঈমানর কুঁড়ি অইলদে বউত মজবুত কুঁড়ি। ইয়ার ফরে আরো চারগুয়া কুঁড়ি আছে, কলমার ফরে, ঈমানর ফরে নামাজ, রোজা, হজ, যাকাত। এই ফাঁচ্চুয়া কুঁড়ির ভিতর ইসলামরে টিকাই রাইক্যে দে উগ্গুয়া কুঁড়ির নাম অইলদে রমজানর রোজা। রমজানর, মুসলমান দাবি গইত্তো চাইলে, ইসলাম টিকাইতো চাইলে রমজানর রোজা রাআ ফরিবো। ঠিক কি না আমার ভাইয়েরা? বউনে রাইকতে রাজি আছন না? অইন্যের এনেকে দোয়ানর আর ঘরে ঘরে সরত যাই যাই এনে বিড়ির বান্ডিল বউন খাই ফেলাইবো ফাল্লার। ইয়া হতনে বরি দে রমজান মাস আইলে আস্তানা বউত বেশ সুন্দর শুধু এরে এরে সরর কান্দা। হায়রে, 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 হায়রে। আল্লাহ বউনরে রমজানর পবিত্রতা রক্ষা গরিবার তৌফিক দান গরক, আমিন হঅ না। তাইলে আঁই কি হইতো চাইলাম দিয়া, ইসলামর ঠুনি হউয়া বলে। এডে বউনর ফইল্লা মেইন টুডি হইবা। তইলে ইবা বুক বাড়িন্নানি, বল বাড়িন্নানি, ইবা লোড বেশ লদ্দে তেল্লাই। তারপর নামাজ, রোজা, হজ, যাকাত, চাইরিয়ানরে হাঁদত লইতো চাইলে আর উগ্গুয়া ঠুনি আছে, ডঁর ঠুনি, ইবার নাম ঈমান। সুবহানাল্লাহ। ঈমান নাই, নামাজ নাই। ঈমান নাই, রোজার দাম নাই। ঈমান নাই, হজর দাম নাই। ঈমান নাই, যাকাত দঅনর তো দি হনো ফায়দা নাই। ঠিক কি না মাতো না? ঈমান মজবুত আছে, নামাজ কবুল। ঈমান ঠিক আছে, রোজা কবুল। ঈমান ঠিক আছে, হজ কবুল। ঈমান ঠিক আছে, যাকাত কবুল। তইলে লতা বেইনরে তস দেদ্দে হন্নানে? এ গুরাইয়ানে দেদ্দে। তই নাতিয়ে দাদির লই গুস্সা অইয়েনে হদ্দে, তুই আঁরে টিঁয়া ন দিবি, সভাত যাইবাল্লাই 50 টিঁয়া, তইলে তোর খেতি এক্কান আর গুরা এক্কান আছে দে, তোর ইয়ান হাডি ফেলাইয়ুম আজিয়া। ও মারে, এতর ফোঁড়া এক্কান লই যাই। হইয়ান দি, কদু গাছর গুরাত যাইয়েনে হদ্দে, ও দাদি মারির। মারির গুরার মাঝে দাদি হদ্দে, ইয়া আঁই মরি যাইয়ুম গই, নাতি হাম ন গরিস, মারে, মারে, মারে ন গরিস। টিঁয়া 100 ন, 500 ল। তুই ইয়ানে কুম্মার মানে গুরা বাগান শেষ গরি দিয়ন। হরা বউন ফুতা গরি ফেলন। এই গুরা এক্কিসা লতা ইয়ান ছোঁড়ো অইলো, ইয়ান হনো দেলা ফুয়াইদ্দে অইলো, ইয়ান গুরা বাগানরে হাঁদত লইয়ে দে তস দেদ্দে। ঈমানে মানুষর নামাজত তস দের, রোজাত আলো দের, হজত আলো দের, যাকাতত আলো দের, কবুলিয়তর পর্যায়ে নের। ডঁর গরি ফরন, সুবহানাল্লাহ। হতা বুঝাইত ফাইজ্জি নি? এতল্লা যার ঈমানর বিশ্বাসর ভিতর ভুল ঢুকি গিয়ে, ইতার এবাদতর হনো দাম। এতল্লা ঈমান মজবুত গরিবেন, তারপরে এবাদত গরিবেন। আল্লাহ উয়ারে উয়ারে সইজদা কবুল গরিবো, ডঁর গরি ফরন, সুবহানাল্লাহ। আইয়্যন ইয়ান দে হতা হই ফেলাই, আঁর নবী হডে বাইরিয়ে হইলাম দে? তারা চালাক আছে, ওয়াজ বুঝে দে। জানাজা ফইত্তো বাইরি। ফালাম্মা উদিআ, যেত্তে জানাজার মাইয়তর লাশ হায়াতুন নবীর সামনদি রাইক্যে, আঁর নবী লাশ সাম্মে লই থিয়াইয়্যে, জানাজাল্লা তকবির বা ফরিবো দিরি আঁর নবী নামাজ ফরাইবাল্লাই। ফারুক আজম এডে আছে না? ফারুক ইসলামর দ্বিতীয় খলিফা ওমর ফারুক হদ্দে, ইয়া রাসূলুল্লাহ, লা তুসাল্লি আলাইহি। নবী, অনে ইবার জানাজার নামাজ ন ফরাইয়ন। নবী, অনে ইবার জানাজার নামাজ ন ফরাইয়ন। কিয়া? আঁর নবী হদ্দে, ওমর, কি অইয়্যে দে? আঁই নামাজ ফরাইতো চাই, তুঁই মানা কে গরের? ফাইন্নাহু রাজুলুন ফাজিরুন। ও নবী, এত বড় পাপী ব্যক্তি আমাদের এলাকার মধ্যে আর নাই। উনি বড় পাপিষ্ঠ মানুষ। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি ওমর ফারুক পরামর্শ দিচ্ছি, নবী, আপনি তার জানাজার নামাজ পড়বেন না। আমার নবী বললেন, হে আমার সাহাবায়ে কেরাম, শুনো, হাল রাআহু আহাদুম মিনকুম, তোমাদের মধ্যে কেউ কি উনাকে দেখেছো, আলা আমালিল ইসলাম, ইসলামের কোনো কাজ করতে দেখেছো? একজন বললেন, হ্যাঁ দেখেছি ইয়া রাসূলাল্লাহ, উনি হারাসা এক রাত উডি যুদ্ধের মধ্যে ডিউটি পালন করেছে, কি মানি তাঁবুর মধ্যে পাহারা দিয়েছে। কতগুলো মুসলমানের সৈনিক ঘুমিয়ে গেছে তাঁবুর ভিতর, উনি বাইরে কাফের আসতেছে কিনা সেটার জন্য কি করেছেন? পাহারা দিয়েছেন, ডিউটি করেছেন আল্লাহর রাস্তায়। এই কথা বলতে দেরি নাই, ফাসাল্লা আলাইহি, আমার নবী উনার জানাজার নামাজ পড়ে দিলেন। আমার নবী কি পড়ে দিলেন? জানাজার নামাজ পড়লেন। ওয়াহাসা আলাইহি তুরাবা, মেডি, তারপরে জানাজা ফরিয়েনে কবর দিয়েনে, কবরত মেডি দিলু, ফানি টানি খেজুর ডাগুয়া টাগুয়া গাড়ি দিয়েনে। আঁর নবী কি হর এক্কা উনো, হায়াতুন নবী কি হর? আঁর নবী হদ্দে, কবরর ফারর উঅর হায়াতুন নবী থিয়াইয়ে। আঁর নবী থিয়াইয়েনে হদ্দে, এ আঁর সাহাবীরে, ইন্না আসহাবাকা ইয়াজুন্নুনা আন্নাকা মিন আহলিন নার। এ দাফন অইয়্যে দে সাহাবী, তোঁয়ার বন্ধু বান্ধব যারা আছো জানাজা ফরিগি, ইতারা বিয়াগ্গুনর ধারণা অইলদে তুঁই দুজখি। ইতারার ধারণা অইলদে বনে কি? ইতারা বনে এলাকার মাইনষে হদ্দে তুঁই ফাফি, তুঁই কি? আন্নাকা মিন আহলিন নার, মানি তুঁই দুজখি। কিন্তু ওয়া আনা আশহাদু আন্নাকা মিন আহলিল জান্নাহ। আর আঁই মদিনাওয়ালা নবী সাক্ষী দিদ্দি, কবরর ফারর উত্তু থাই, তুঁই অইলা দে জান্নাতি। আরো জোরে হঅ না, সুবহানাল্লাহ। আঁই নবী সাক্ষী দিদ্দি তুঁই কি? ইতারা বনে হদ্দে তুঁই দুজখি না। আঁই নবী তোঁয়ার জানাজা ফরি কবরর ভিতর দিয়েনে, কবরর ফারত থিয়াই হইদ্দে তুঁই জান্নাতি। এন হইয়ে মাত্র সাহাবা অল জাগাত গলি গিয়ে, ওমা কেন অইলদে বেফারে, উমর ফারুকে শর্মিন্দা অইয়ে। ওবা, আঁর নবীরে কেন জানাজা ন ফইত্তো হইলাম, ইবা ফাফি বুলি হইলাম, টেনশনে মরি যার গই। আঁর নবী হদ্দে, আঁই হইদ্দে তুই জান্নাতি। তইলে অনরা হন চাই আবার, এতুগ্গুন মাইনষে দুজখি হঅনর ফরও নবী ইবারে কি ঘোষণা গরিগি? আর আঁর খোদায় বলে জিবরিলরে ন ফাটাদে, ও জিবরিল, মারে মারে আঁর নবী এ হতা কেনে হই দিলু? এতুগ্গুন মাইনষে দুজখি হর, আঁর নবী কিবারে জান্নাতি হর? ও জিবরিল, তাড়াতাড়ি আঁর নবীরে মানা গরো না, ন হইবাল্লাই এন ন হঅ। তইলে আল্লাহ চুপ মারি লই, ইয়ান বুঝাইতে চাদ্দে, আঁর নবী যার উঅর রাজি, আঁই খোদা ইতার উঅর রাজি। ডঁর গরি ফরন, সুবহানাল্লাহ। আরো জোরে হঅ না। خدا کی رضا چاہتے ہیں دو عالم، خدا کی رضا چاہتے ہیں دو عالم، ارے خدا چاہتا ہے رضائے محمد، خدا چاہتا ہے رضائے محمد، خدا کی رضا چاہتے ہیں دو عالم، ارے خدا چاہتا ہے رضائے محمد، خدا چاہتا ہے رضائے محمد۔ صلاۃ یا رسول اللہ علیکم۔ مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے، دور کر دے جو دین اور ایمان سے، ایسی شان ایسی عظمت نہیں چاہیے۔ مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ صلاۃ یا رسول اللہ۔ অনরাত্তু হষ্ট অর ফাল্লা ভাইঅল এক্কা। হ্যাঁ? জুরান ন হনো ফিছর ভাইঅলত্তুন। আঁর হতা বুঝিত এন্নে নাকি তাড়াতাড়ি অর হনো? অ ভাইঅল, কি হইতো চাইলাম? আঁর নবী হবরর ফারত থিয়াই হদ্দে ইবা কি? অবা কেনে জান্নাতি নইবো? আশারায়ে মুবাশশারা, 10 জন জান্নাতর শুভ সংবাদ প্রাপ্ত সাহাবী। উনর হনো হিসাব নয়, কিসাব নয়, কিছু অইয়ে না। ইবা যে হবরত ঢুকাই দিয়ে দে, হডে মিজানর ফাল্লাত তোলা, হডে হউজে কাউসার, হডে ফুলসেরাত। আইজো হনো হবরর মাঝে হবরত্তু ন উডো, হাশর মাডত ন যা। নবী দুনিয়াত্তু তাইয়েনে জান্নাতি বুলি হই ফেলার। আর খোদা ইয়ানরে মানা ন গরন মানি, হাবিব অনে যার উঅর রাজি, আঁই খোদাও রাজি। ইয়ান দিত্তু প্রমাণ গরি কিন্তু মুহাদ্দিসিনে কেরাম অলে 10 জন সাহাবীরে নবী দুনিয়াতে বেহেশত টিকিট দিয়ে, আবু বকর ফিল জান্নাহ, আলী ফিল জান্নাহ, উমর ফিল জান্নাহ, উসমান ফিল জান্নাহ, আবু উবাইদা ফিল জান্নাহ, আবু উবাইদা ইবনুল জাররাহ ফিল জান্নাহ। এন হই 10 জনরে বেহেশতর টিকিট দি ফেলাই না, আর খোদা কিছু ন। তইলে বুঝা যার, হালিয়া কিয়ামতর মাডত খোদার আদালত ইয়ান কায়েম গরিবো দে। হনো আসলে মূলত হিসাবল্লাই তো, হিসাব গরের দে কিল্লাই? খোদাত্তু হিসাব গরিবাল্লাই ফালা গারা ন ফরে। যেডে কেরামান কাতিবিন নানি ফেরেস্তায়ে ডানে বামে কি গরের ন গরের বেগিন লেকের নে ন লেকের। খোদা চাইলে ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। আল্লাহ হদ্দে মুজরিম অল, অপরাধী অল। আজিয়া সেপারেট অই যগই, সেপারেট অই যগই। তুই এডে সেপারেট অইয়ে বউনে গালার নে ন গালার, তুই যাইছ না, আঁই থাইক্কুম দে এন গরের নে ন গরের। আল্লাহ হদ্দে আজিয়া কিয়ামতর মাডত নেককার হোন, অপরাধী হোন, আঁই ভাগ গরি ফেলাইয়ুম। তে আল্লাহ এন হইন্নে নে, এত কোটি দুজখি, এত কোটি জান্নাতি। তই ইন হইলে তই যারগই, খোদার তুই জানা নাই দে না, হদ্দে তোকে মাফা ফরের, কি না মাথা খারাপ অয়। হদ্দে মাফা দিয়ে না আটকাইয়ুম, মাফা দিয়ে কি অইয়ুম? শর্ট ফইলে আটকাইয়ুম, তই উনো, তহন বাঁচিবাল্লা ফথ তুয়াইবো না ন তুয়াইবো? এ বদ ফথ তুয়াইলে আঁর নবীরে ছাড়া আর কিয়ারে লন ন ফাইবো। তই মূলত এডে তো হনো হাইকোর্ট, জজ court, supreme court কিছু নাই। তই মাফা দম মানি, তাই তে এন হইতে রে, এত হাজার দুজখি, এত লাখ জান্নাতি। ওই যে ফুরা গিয়ে ফেরেস্তা লুন, দেখাইয়ে নুন, তো দুজখর গারাত ফেলাই দিও, আর কুনু বেহেস্তর ফথ্থান ধরাই দিও, ওই তো বিচার। তো ইন জাননর ফরও খোদা ইন বেইন কিল্লা গরের দে? এদিন বাহানা গরি দি, فقط اتنا سبب ہے۔ সুবহানাল্লাহ হন। فقط اتنا سبب ہے انعقادِ بزمِ محشر کا کہ ان کی شانِ محبوبی دکھائی جانے والی ہے۔ ও বান্দা, কিয়ামতর মাঠ কায়েম গরি দে আঁই খোদার আদালত। আঁর বন্ধুর শান হদ্দুর ইয়ান দেহাইবাল্লাই, শানে মাহবুবিয়ত দেহাইবাল্লাই, লা ইলাহা ইল্লাল্লাহর সামনে জীবন নামায় আজীবন কুদরতর আতে লেখি দি, হনো নবীর নাম আঁর নামর সামনে ন লেখি, বন্ধু অনর নামকে লেখিতাম, অনত্তু বড় হনো মখলুক আঁর কাছে প্রিয় ন। খোদার খোদাই সূর্য সূর্যর জাগাত চলের, চন্দ্র চন্দ্রর জাগাত চলের, সাত জমিন সাত আসমান তিয়া গরি রাইক্কে দে, সাগর জোয়ার ভাটা অদে চলের দে। ইন বেইন বানাইয়ে দে মুস্তফার চেহারা চাই, সুবহানাল্লাহ। আরো জোরে হন না, সুবহানাল্লাহ। নবী ছাড়া নাই সাহারা। ঠিক কি না আমার ভাইয়েরা? নবী ছাড়া নাই সাহারা, জানো দুনিয়া। নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক, আমিন হন না। কাঁদে নবী মদিনায়, শুধু উম্মতির মায়ায়, ঠিক কি না? অবা, এতল্লাই নবী আঁরাল্লা হত্ত রহমতর গড়া, হত্ত দয়ার গড়া, যে নবী আঁরারে দুনিয়াত আইয়্যো মত্তন ন ভুলে। মা আমেনা হাতুনর রেহেমত্তু বলে এনগরি টল্লর গরি মেডিত যেত্তে ফইজ্জে বলে, আঁর নবী মা আমেনাত্তু আইস্যে দে উটত বলে সইজদা অবস্থাত। টেঙ্গুরি তলদি চাআদ্দে বলে সইজদাত। আঁর নবী ফইল্লা জবিনত সইজদা দিয়ে দিয়া মার পেডত্তুন আই ফইল্লা হইয়্যে দে, রব্বি হাবলি উম্মতি। এ গুরা ফোয়া উম্মতল্লাই হাঁদের দে আঁর নবী। আঁর নবীর ইন্তেকালর ফরে সোনার মদিনার আঁর নবীর মাজারত যেত্তে দাফন গরাই দির, হযরত কুসম রাদিয়াল্লাহু তাআলা আনহু বলে চাইর দে, আঁর নবীর বলে কাফনর হঅর ইয়ান চট গরি সরি গিয়ে। যেত্তে শোয়াই দিয়ার দেখে দে হায়াতুন নবীর দুনো শাফাতাহু, আঁর নবীর লব মোবারক দুনিয়ান এঙ্গুরি এঙ্গুরি লরের, কি ফরের ফান ফানলার, ইবা বলে এঙ্গুরি হান্না লাগাই দি উনি চাআদ্দে রওজার ভিতর যেদিন দাফন গরাইয়্যে আঁর নবীরে। এডে বলে উট মুবারক লারে দিয়া গুরা গুরা গরি কি হদিন গুন গুন হঅর ফানলার। আঁর নবী হঅদ্দে বলে রওজার ভিতর, রব্বি হাবলি উম্মতি। উম্মতরে মার পেডত্তু আইয়্যো ন বুলি। মক্কা শরীফ থাইতে তোরাল্লা হান্দি, হিজরত গরিয়েনে তোরাল্লা হান্দি। আজিয়া রওজার ভিতরে আঁরে শুয়া দিয়ে দে এডেও তোরারে ন বুলি। কাফনর ভিতরে আঁর উম্মতর জিকির চলের, সুবহানাল্লাহ। কষ্ট অর ন হনো ভাইয়ুন? আঁই হতা হইন দি হইলাম, কি বুঝাইতো চাইলাম? আঁই হইন তো হইলাম তো মনত আছে না হতা ইন? হ্যাঁ? তাহলে তো খিয়াল নাই। কা দুরূদ শরীফ পড়ন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ইসাব বেনে খোদাই এনে ডাঙ্গুরি হইলে মেতে বেনে অই যাগই ন যাগই। এদিন কিল্লা গরি দি। বিসমিল্লাহির রাহমানির রাহিম। الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. আল্লাহ কোরআন পাকত বয়ান দের, আল আখিল্লা, কিয়ামতর মাঠত বন্ধু বন্ধুর দুশমন অই যাইবি, বাদুহুম লি বাদিন আদুউন। কিয়ামতর মাঠত বন্ধু বন্ধুর দুশমন অই যাইবি। ইবা আখিল্লা খলিলর বহু বচন। বন্ধু বন্ধুরে ফেলাই যাইবি গই। আল্লাহ হদ্দে কিন্তু উগ্গা মাইনষে তোরারে ফেলাই ন যাইবো, ইল্লাল মুত্তাকিন। মুত্তাকি অলে বন্দা তোরারে ফেলাই ন যাইবো। ডঁর গরি ফরন সুবহান। কিয়ামতর দিন বন্ধু বন্ধুরে কি যাইবো গই? এরে ফেলা যেতে মাইপ্পে ওয়া, ইতা তো 1.5 কেজি অইয়্যে সওয়াব। তইলে আর এক ফোয়া বানি লাগের দেরি। ইতা হদ্দে হাত্তু ফাইন তুই আইছে। এরে বলে কিয়ামতে মারিছে, এই দেইখ্যা যেরকম বাবা ইতারে তাই 10,000 ডলার দিলাম, ইতারে কইছে। ও ভাই, আঁই তোরে 10,000 ডলার দিলাম, যেন সৌদি আরব থাকি। আজি আঁত্তুন এক ফোয়া বানি গা 200 টাকা সওয়াব কম ফরগি দেখে, তোত্তু দেছে না। হদ্দে এক হাম ন গরে। চলে নে ন চলে খেলা? মায়ে হইবো দে, ফুত, তোরে 9-10 মাস ফেডত রাক্কিলাম। তোল্লা বুলি আঁরা মা বাপ মেডিকেলর দুয়ারে দুয়ারে হান্দি দে। ও ফুত, তোরে মেডিকেলে জোয়াব দিল দে ডাক্তারে। মা, তোর মা ভিতরে থাইলেও সিটা মেডিকেলত কনকনে শীতত কম্বল নাই, কিছু নাই, ফলে গেইলাম গই দি। দুধর গরু বেচিয়েনে মারে মারে হই হই হান্দি দি। মেডিকেলর জানালার বাদি তোর উজু উজু বাদি আত্তান ইন্দি ঢুকাই দি তোর আতর ধরি থাকি। বাদি কম্বল যাবে ফরি রইয়্যি দি কনকনে শীতত। ফুতরে, হদিন কষ্ট গরিগি। আজিয়া ময়দানে মাশরত তোরা সওয়াব কম ফরগি দে আঁরা মা বাবত্তু এক্কুনি গরি দ না, হদে এ হাম ন গরে। যারগই নে ন যারগই? বেগ্গুন একজনে, ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি। একজন আরেকজনরে ফেলাই দি যাইবি গই। কিন্তু আল্লাহ হদ্দে ইল্লাল মুত্তাকিন, মুত্তাকি অল তোরারে ফেলাইয়েনে ন যাইবো। তইলে আঁরার হন উসিলা বিয়ান খোদা হই দি, কিয়ামতর মাঠে বিফদ মুহূর্তে উগ্গা জাতি আঁরার ফাশে আইবো, ইবা হারা দে যে মুত্তাকি অল, যারা আল্লারে ডরা। এহন উগ্গা প্রশ্ন, হুজুর মুত্তাকি হারা? কা জানন দরকার আছে না নাই? ইয়ান দে উগ্গা আয়াত হই। বিসমিল্লাহির রাহমানির রাহিম। إن أولياؤه إلا المتقون। এই আয়াতত আল্লাহ কি হর? উন্দি হদ্দে বন্ধু বন্ধুর দুশমন অই যাইবো, মুত্তাকি ছাড়া কেউ আফন অইতো ন। তো মুত্তাকি হারে হঅ? আল্লাহ আয়াত আর গম মাঝে হই দের ইয়ান ক্লিয়ার গরি, ফরিষ্কার গরি, তফসিরুল কোরআন বিল কোরআন। মুত্তাকি হন, إن أولياؤه إلا المتقون। এই বান্দা, মুত্তাকি কারা জানো? আমি আল্লাহর ওলি অল অইলদে মুত্তাকি। তইলে হতা ক্লিয়ার গরি দিয়ে দে, কিয়ামতর মাঠত যদি চিল্লাচিল্লি ন মারে, যে যার গাতে ঢাইলি মারে মারে হই হাঁদিবি দে, মুত্তাকি অল তোরার হাছে বিফদত আইবো। ও খুদা, মুত্তাকি হন? إن أولياؤه إلا المتقون। ওলি অল কিছু ন, তই ওলি কেন দে? إلا المتقون। আসল মুত্তাকি অইলদে আল্লাহর ওলি অল। এই ওলি অল কিয়ামতর ময়দানত উসিলা বনি আল্লাহ, আল্লাহর রসুল, আল্লাহর রসুলর ওলি হই ইমানদারর, আল্লাহর ওলি অলর উসিলা হই। এই উসিলা যেত্তে সামনে আইবো, গরিবে নওয়াজ আইবো, গৌসে আজম আইবো, শাহ আমানত আইবো, শাহ বদর আইবো, ঠিক কিনা মাতো না? হযরতে মুজাদ্দিদ আলফে সানি আইবো, শেখ বাহাউদ্দিন জকরিয়া মুলতানি আইবো, মাহবুবিল নিজামুদ্দিন আউলিয়া আইবো, কুতুবুদ্দিন বখতিয়ার কাকি আইবো, আইবো, হযরত উসমান হারুনি আইবো, ইমাম বুখারী আইবো, ইমাম মুসলিম আইবো, ইমাম তিরমিজি আইবো, ইমাম নাসাই আইবো, ইমাম আবু দাউদ, ইবনে মাজাহ আইবো, হযরতে ইমাম আজম আবু হানিফা আইবো, ইমাম শাফি আইবো, ইমাম মালিক, ইমাম আহমদ হাম্বল আইবো না ন আইবো, শাহজালাল ইয়ামানি, শাহপরান, হযরতে কুতুব আউলিয়া রহমতুল্লাহ আলাইহির মতো মকবুল ওলি অল, ইতারা হদ্দে বেহেস্তত এনে ন যাইয়ুম। গুনাগার উম্মত যারা হাঁদের বিয়াডাই বিয়াডাই, ইতারাল্লা কিছু সুয়ারিশ গরিত ফারি নে চাইগি, ডঁর গরি ফরন সুবহান। এ হতা ক্লিয়ার আঁই গরি দে না খোদায় গরি দে? আল্লাহ হদ্দে, কিয়ামতর মাঠে বউত দুশমন অইলেও তোরার দোস্ত বনিবো দে আল্লাহর মকবুল ওলি অল। ঠিক কিনা আমার ভাইয়েরা? এই উন হাজত আইবো দে আল্লাহ, উনরে নামাজর মাঝে কি দিতো হইয়ে দে? ও আল্লাহ, ইতারাই হইতো না রে ফাল্লার। ইতারারে কি দিতো হইয়ে দে? ইয়া হদ্দে হুজুর হরা হর হতা ইয়া। আঁই হরা হইলাম দে না, যেন আছে ঠিকই হইদ্দে বা। সুন্নি আলেম অলে এ পর্যন্ত 10 টিয়া দিলে রুই দে, 20 টিয়া দে দে আড়ি দে দে, হতা ইন ন, হগজ জ্বালা হতা ইন। ঠিক কিনা মাতো না? কুতুবদিয়ার জনগণ জানে, হনে হবা বা কোরআন হাদিস হ। আল্লাহ বউনরে বুঝিবার তৌফিক দান গরুক, আমিন কও না। নামাজ হাল্লাই? মাতন না বা, নাইছেরা ফারার, হাজির ফারার মানুষ, মাতন না, চৌধুরী ফারার মানুষ। নামাজ হাল্লাই? আচ্ছা, নামাজ আল্লাহল্লা ফরিদ্দে, আর কিয়ারে আর ঢুকাই ফারিবো না? ঢুকাই নাইলে আল্লাহ হদ্দে আঁর নবীরে খোঁতায় সালাম দে। হইছো কি না মাতো কা? আত্তাহিয়া মাঝে ইতারা ন দে ফাল্লা বাজি, ইয়ান বাদ দে দে ফাল্লার। ইতারা ইয়ান বাদ দিয়ে ন ফারে দে ফাল্লা আত্তাহিয়া। التحيات لله والصلوات والطيبات. السلام عليك أيها। ইয়ান মানে কেন দে, ও নবী, অনরে সালাম। ইয়ান বাদ দিয়ে আরগান ফরন দে ফাল্লার। আঁরা মাতর বাইর গেল ভাই, ইয়ান তো ফরি। অনে ফরন না? ইয়ান ন ফইল্লে নামাজ ন অইবো, মা ইয়ান জানে আবার। ইয়ান ন ফইল্লে, ইয়ান ন কইলে, ইয়ান নবীরে বাদ দিয়ে না, অনর নেতা কেতারে দন না সালাম। নামাজ তানে সনে ভাঙ্গি সত্য সানে দেই। তইলে বুঝা যার, নবীরে সালাম দিতে হদ্দে হনে? আঁর নবীরে খোঁতায় সালাম দিলে তোর রুকু কবুল, তোর সজিদা কবুল। আঁর মদিনাওয়ালা নবীরে সালাম দে, তই নামাজ কবুল গরিয়ুম দে। ও খোদা, আর কিয়ারে দিয়া হইলে হদ্দে সালাম তোর অলো। السلام علينا। ও খোদা, সালাম আঁরার উঅরে। ও খোদা, আর হারে দিয়ুম? وعلى عباد الله الصالحين। সালিহিন মানি সিদ্দিক আকবর, সালিহিন মানি সাহাবি, তাবি, তবে তাবি, গৌস আজম, সালিহিন মানি খাজা গরিব নওয়াজ, সালিহিন মানি সিলেট শাহজালাল ইয়ামনি শাহপরান, ঠিক কিনা মাতো না? সালিহিন মানি 12 আউলিয়া। ও ভাই অল, ওলি অলরে নামাজর ভিতরে সালাম দিতো হদ্দে। ঠিক কিনা মাতো না? যে ওলিরে নামাজর ভিতর সালাম ন দিলে নামাজ ন অর। এই নামাজত ভাই ভিতরত্তু সালাম টালাম ফিরি বাইর অই, এ অলির মাজার ভাঙ্গে দে আছে নে নাই? আরো মাতন, আছে না? ইয়ান বারআউলিয়ার দেশ ন না, ইয়ান শাহ সুফি সাধকর দেশ। বাংলাদেশ গুরা ইসলাম আইন্নে দে আল্লাহর অলি অল। ঠিক কি না আমার ভাইয়েরা? অলি অল আইন্নে দে ইসলাম। এডে হনো ডক্টর, এডে হনো বলে ইঞ্জিনিয়ার, প্রফেসর ন আনে, হনো রাজা বাদশায় ন আনে। মক্কা শরীফ, মদিনা শরীফত্তু দ্বীন ইসলাম, কোরআন হাদিস বেন আইন্নে দে এডে বাংলাদেশ গুরা। আল্লাহর অলি অলে আইন্নে দে ইসলামর বীজ বপন গরিয়ে দে। আঁই এন্দি এক্কা হতা হইয়ুম না, হনো অসুবিধা অইবো না হনো? অ ভাইয়ল, বাংলাদেশত যত লক্ষ মসজিদ আছে, মসজিদ বাঁধিবার আগদি খানাকা বাইন্দে ফির অলে। ও মাই, ইতারা তো ডল্লার ফল্লা। মৌলভী বঅনর উঅরে কুতুব দিয়ে ডঁর ডঁর যারা আলেম অল আছে, ইতারারে ফুনে মিজানুর রহমান কাদেরী কি হইয়ে। আবা খুবা ডঁর গান ন দিদে না। বাংলা বই ফরে দে আজকাল মৌলভী বঅনে আঁরাত্তু মাইপ্পা অইয়ে। বাংলা বই ফরে দে, কিতাব তো নাই ঘরর মাঝে উগ্গো। ঘরর ভুতর চাইলে একটা কিতাব নাই, বাংলা বই। এ বাংলা বই ফরি ফরি বউত ডঁর ডঁর মৌলভী অই গিয়ে দে আছে না নাই? ফরাত দিলে মতিগান বাড়িবে কিতাব। বউত বাংলা বই বাদে কিছু নাই। বস। আজকাল তো বেশি নলা, এলম নলা। দুয়া উগ্গা দি বাংলার উঅর ফরি জানলে, বস, ইবা ইমাম, ইবা মুয়াজ্জিন, ইবা খতিব, ইবা ওয়ায়েজ। তারা কিয়ামত হাছর। ভালা আলেমর ওয়াজ শুনিলে মানুষ গুমরা ন অইবো। ঠিক কি না মাতো না? এতল্লাই আলেম দুই কিসিম, হদুন আলেমর দ্বারা দ্বীন ধর্ম ধ্বংস অই যাইবোই, আর হদুন আলেম অলর তথ্যর দ্বারা দ্বীন ধর্ম টিকি থাইবো। মাইনষর ইমান আমল হেফাজত থাইবো। আদ্দাইন্না ডাক্তরত্তু চিকিৎসা গইল্লে যে রুগী মরি যাগই, আদ্দাইন্না মৌলভীর ওয়াজ শুনিলে ইমান নষ্ট অই যাগই। ভালা আলেমত্তুন আবা অপারেশন গরিবাল্লাই সার্জারি ডাক্তর এডে যা ন ফরিবো না? এডে যদি গেরামত এনে ডাক্তর উগ্গা লাগাই দিলে ইবা গছর গরি মারিয়েরে বুতা কেঁচি এক্কান মারি, একগির মরি ন যাইবো বাজি, হাম অইবো পাল্লা না? এতল্লাই এমবিবিএস লাইবো তো, এফসিপিএস লাইবো তো, ভালা ডাক্তর ন লাইবো না চিকিৎসা গরিবাল্লাই? যত রোগর এত ডাক্তর ন লাইবো না? ইয়া বেদাত হদ্দে ক্লাস 8 তরক দিবে, শিরিক হদ্দে ক্লাস 10 পর্যন্ত পরীক্ষা দিবে, মাস্টার্সর কিতাবও ন ফরে। চল দিয়ে না, যদি আলসুয়া যাইতো গরু লাইতো না বা? অনে গুস্সা অন না হনো? ইন হইলে হদ্দে মিজান হুজুরে লম্বা লম্বা হতা হঅ। ফন্না গুন্না তো কিছু নাই। একটা কিতাব ফরইন্না আলেম না বর্তমানে শতে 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 দুয়া তোয়াই ফা ন যাইবো দে। বউ বাংলা বই বাদে কিছু নাই ঘরত। আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন হঅ না। কিতাব ফরইন্না এমবিবিএস লাইবো বা। অনে তো গুস্সা অন না হনো? ভাইঅল, বন্ধুঅল, যে অলিরে নামাজর ভিতর সালাম দঅন ফরে, যে অলিরে সালাম ন দিলে নামাজ ন অর, এ অলির মাজারে কেন হামলা? ইমানদারর অন্তর ন কাঁদিবো না? মসজিদ বাঁধিবার আগদি অলি অলে আরবিস্তানত্তু আইয়েরে বাংলাদেশত খানাকা বাঁধি, খানাকা বাঁধি ইহুদি নাসারারে দঅত দি, কলমার দঅত। ইতারার ইমান আনাইয়েনে যেত্তে হুজুরর দরবারত বইস্যি, বায়াত অইয়্যি। তই হুজুরে হদ্দে, আঁর তুরা কলমা ফইল্লে কি অইবো আঁর দাওয়াতে, আঁর খানাকাত আইলে কি অইবো, তরিকতর হাম গইল্লে কি অইবো, তোরাত্তু নামাজ ফরা ফরিবো। ফরিবি না? হদ্দে হুজুর ফরিগুম। তে নামাজ হডে ফরিবি দে? হদ্দে হডে ফরিগুম অনে হন না। তইলে মসজিদ বান। এ মসজিদ বানা শুরু গরি দিরি। এতল্লাই অলি অলে বাংলাদেশত মসজিদ বাইন্দে দে বা। চাই, শাহ মুহসিনের মাজারে গুরা চলছে মসজিদ ইয়ান হত? আমার কি নামাতে কারাওয়া। দুনিয়া ফান মসজিদ আছে না? হযরত ইনি কুতুব আউলিয়ার মাজারর সামনে মসজিদ আছে না? ওইটা ন মাতের দে। যেদুগ্গুন অলি অল আছে, মালেক শাহ হুজুরর সামনে মসজিদ আছে না? শোন, আমানত শাহ হুজুরর সামনে মসজিদ আছে না? সিটাগাং কলেজর সামনে মিসকিন শাহ হুজুর রহমতুল্লাহর সামনে মসজিদ আছে না? শাহ আমানতর সামনে আছে না? শাহ বদরর সামনে আছে না? সিলেট শাহজালাল ইয়ামনির সামনে মসজিদ আছে না? কি হইয়্যে দে অলি অলে? আঁর দরবারত আইলে জিয়ারত গরিবার আগদি নামাজ ফর, নামাজ ফরি জিয়ারত গর। সুবহানাল্লাহ। আরো হদ্দে নামাজ ন ফরে। অলি অল আইস্যে দে বেনামাজিরে কি বানাইবাল্লাই? নামাজি বানাইবাল্লাই। বেরোজাদাররে রোজাদার বানাইবাল্লাই। সুদখুররে সুদ ছাড়াইবাল্লাই, ঘুষখুররে ঘুষ ছাড়াইবাল্লাই। জকাত ন দে দে ইতারে জকাত দিয়াইবার লাইগ্যে দে ওলি অল। চিকিৎসা দুইডিল্লা আছে বা। চিকিৎসা হডিল্লা আছে? উগ্গুয়া চিকিৎসা অইলদে কি শারীরিক চিকিৎসা। উগ্গুয়া কিয়র চিকিৎসা? তারা গোস্সা অর ফাল্লা ভাই দেরি যাবে। উগ্গুয়া কিয়র চিকিৎসা? আর উগ্গুয়া অইলদে কি? আর উগ্গুয়া অইলদে রুহ উদ্দা কলবর চিকিৎসা। ঠিক কিনা মাতো না? বা হনে কিয়ারে গাইল দিন না হনো বা? আঁর ওয়াজত গাইল নাই। বড় দুঃখর বিষয়। যে ওলিরে সালাম দিয়া ফরে নামাজর ভিতরে, এই ওলির বিরোধিতা গরিত ফারিবো না? অসম্ভব। যে ওলিরে নামাজর ভিতরে সালাম দঅন ফরিবো, এই ইমাম, এই মুয়াজ্জিন, এই খতিব কেনে সালাম ফিরাই আইয়েরে মসজিদর বারান্দাত ওলির বিরুদ্ধে হতা হয়? আল্লাহ বউনরে কবুল গরক, আমিন হঅ না। আঁরা তো ফুনিয়েরে সুরে কি খাইয়ে ফান গরি বুঝলাম না, তখন। এন্ডিক্কা মুসলমান এরি, মুখে প্রতিবাদ ন গইল্লে অন্তরে ঘৃণা গরনা ফরিবো না? তুই নানি বেরিসান ঘৃণা গরি, তুই যেত্তে ওলি অলরে গালালি গরর, তোর আল্লাহ নইবো না, আঁর নবীর নায়েবে রসুল। এক্কান ট্রেনর ইঞ্জিন তা তো হডে ডাহা, আমাকে ন মাতো কা। বগি ফিছদি 20-40খান আছে না নাই? বগির মাঝে, ইনর মাঝে ইঞ্জিন আছে না? আর বউন ইঞ্জিন গেলে আবার চলিবো না? ইঞ্জিনর ঘর হউয়ান? এক্কান, আর 40খানর মাঝে কি নাই? কিন্তু ইঞ্জিন ন তাইলে ইঞ্জিন উগ্গুয়া লই কি আছে? এনগরি কানেকশন দি গিরা মারি দিয়ে দে ইঞ্জিন ইবা টানার দি তোর বিজলির মতো দৌড়র দে। ইঞ্জিনর যে গতি বগির ডিব্বারও এ গতিও। সারা পৃথিবীর বুকত যেদুন ওলি অল আছে, এদের সাথে আমার নবীর নবুয়তের আত্মার সাথে বাঁধা। নবীর ইঞ্জিনর লই বাঁধা, ইতারারে আঘাত গইল্লে, হামলা গইল্লে, বেইজ্জত গইল্লে, মদিনা শরীফ শঅর লাগে। আঁর নবী দুঃখ ফা। সারা পৃথিবীর জমিনত ইসলামরে ছড়াই ফেলাইয়ে দে আঁর নবীর ফরে ওলি অলে। ডঁর গরি ফরন, সুবহানাল্লাহ। এই ওলির সমালোচনা গইল্লে, খাজারে দোয়ানার খাজা হইতে আসে রাইলে, ইন নামাজ আছে না রে বা? ইন কি নামাজ ফরের দে না? আহা, উঠতে গেলাম গো, হইলে এক্কা বুঁ গরি দুঁড়ি, অত জাগাত আইয়েরে শেষ গরিতে চাই। আল্লাহ আঁরারে কবুল গরক, আমিন। আইজো 12টা ন বাজে, তো অনরা টেনশন ন গরিয়ো। ঘুমো হুঁতা যাইতারাম টাইম, এত রাইত ইবা আছে তো আল্লাহ দিয়ে দে। সালাতুন ইয়া রাসূলুল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। بارہا جس نے کہا تھا انا بشر اس نے، من را نہیں بھی کہا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی نور محمد۔ আঁই এক হতাত আই যাই গই, আঁর নবী জানাজার নামাজ ফরাই কবরত দাফন গরাই, কবরর ফারত আই আঁর নবী হদ্দে, আঁই সাক্ষী দি দে তুই জান্নাতি। মাইতারা বুইল্লে ফাল্লারে অদত আগে গই দি। ওয়াজর মুদ্দা ন সার কেন বাজবে, বেনারা ফেলাইবে না এত্তে। আঁর নবী হদ্দে, উম্মত, আমি সাক্ষ্য দিচ্ছি তুমি কি? জান্নাতি। সাহাবা অল বউন চোগুরে এত্তর গরি ন গরে। কিরে নবী ইবার ফাবরত বউন আঁরা দুজখি হইর, আঁর নবী তিয়া হদ্দে কি? আঁর নবী জান্নাতি হই ফেলাই। তারপর উমর ফারুকরে ডাইক্কল, উমর এক্কা আইয়ো, ইন্নাকা লা তুসআল। ও উমর, তুঁয়াত্তুন আন আমালিন নাস, মানুষর আমল সম্পর্কে ফুসার গইত্তো ন। ফইল্লা এক্কান সুয়াল আছে, ইয়ান অইলদে তুসআল আনিল ফিতরাত। ফিতরত সম্পর্কে জিজ্ঞেস গরা যাইবো। ফিতরত মানি মোল্লা আলী কারি হদ্দে উমর। মোল্লা আলী কারি হদ্দে ফিতরত মানি অইলদে ঈমান আকিদা। ঈমান আকিদা ঠিক আছে নি, কি গরিবো ফইল্লা? পরীক্ষা গরিবো। এতল্লা মানুষ মারা গেলে কবরর ভিতর সুয়াল হউয়া? তিনুয়া। কি আমলর সুয়াল নাকি ঈমানর সুয়াল? মিছা হতা ন হইয়ুন, সদর বদর। হউয়া? কবরর ভিতর গলিমতো সুয়াল হউয়া? তোর খোদা হন, তোর ধর্ম কি, নবী ইবারে চিনন না? ইন হনো নামাজ রুজার সোয়াল না, হজর সোয়াল না, নাকি আঁই কোরবানি গরিদ্দুম যে বাফর লাই, তুই গরিদ্দুম যে বরাত। আঁই হইয়্যে না হনো? ওরা কি রুজা টুজা রাইক্কন না, হনো হবরর ভিতর গলি, তইলে গলা দি মত্তর হবরর ভিতর। ইয়ান দি নাইস্তারা ফরে ফারত। দাফন গরাই মত্তর তুই নামাজ ফরিগন হন না, কোরআন শরীফ ফরিগন হন না। তইলে ফুছার লদে তিন্ন প্রশ্ন গরি গিয়ে, তিনুয়ার লই ইমানর সম্পর্ক। আর নামাজ রুজা আমলর সোয়াল হডে গরিবো দি? 20-40 বছর, 1000 বছর, আরো হ বছর তারফরে মেডির ভিতর আছে, ইতারা আল্লাহ জানে, আঁরা মরি, আঁরা তো হ বছর তারফরে মেডির ভিতর হই ন ফারি। যেত্তে মেডির ভিতর যারা আছে, আঁরা তো মরি, বেগ্গুন কিয়ামতর ময়দানত এক্কান দি গরিবো, তহন হইবো দে নামাজর সোয়াল, ঠিক কিনা মাতো না? রোজা রাইক্কন না, হজ গরিগন না, কোরবানি গরিগন না, ইয়ে হইবো দে। তইলে মেডির ভিতর গলি মতো আখেরাতর ফইল্লা চেকপোস্ট, আখেরাতর ফইল্লা চেকপোস্ট অইলদে হবর। ইবার মাঝে যদি ইমানর ফরীক্ষা ইবাত বাইচ্চে দে অয়, ইতার আমলর ফরীক্ষা ক্লিয়ার অই যাইবো সহজ অই গিয়ে। এতল্লা ফইল্লা কিয়র দরকার? আর এক্কা ডঁর গরি হঅ না, কিয়র দরকার? আঁই একবার এক্কান হতা হইলাম, জামাই উগ্গা বলে বউরে ফত্তিন ফিডে দে বা। কি গরে দে? তো ফত্তিন ফিডের আর ফারার মাইয়াফোয়া অলে হঅ দে, তুই এনগরি ইবারে ফিডস কে, কি ব্যাপার? তো বউত্তু ফুছার লই ফইল্লা, হঅ দে ফিডে দে বা, হনে জামাইর দুষ দে না, আঁর দুষ। তোঁয়ার দুষ কি? হঅ দে আঁর দুষ অইলদে ইতে দিন টিয়া মাছ চাই আইয়েনে, বাজারত্তু আইয়েনে, মাছ কিনি আনি আর নিল্লি, আঁরে কি গরি দিয়ে, ডাইল হদিন আনি দিয়ে। ডাইল রাঁধিবেল্লা হই ইতে গোসল গইত্তো গিয়ে জামাই। তে এহন আঁর ডাইল রাখিয়েনে তেলও দি, ফানিও দি, ফিঁয়াজও দি, রসুনও দি, ন মাতে কা, তেজপাতাও দি, লবণও দি, বেন দি, কিন্তু ডাইল হদিন এনে দে আদ্দা বই এক্কানও ন দিয়ে। শুধু এরে সাদা ফানি কি গরিয়ে দে, গটগটাই মশলা টশলা দি ইতারে যেত্তে দিয়ে বাজে আঁর হাজি। ইতে ভাতর গরাস দি মত্ত হাঁত হুঁত গরে। বউ জামাইয়ে হঅ দে, ইন আইডা ফানি দিয়স দে না ডাইল দিয়স দে? বউ বলে এনগরি চাই, জিব্বা হোঁর দিকে দুঁরিয়েরে ফাঁকঘর দি, দেখে দে ডাইল যিবা লটকাই গিল, বেড়াত ইবা আইজে তাগি ডাইল ইন বেগ্গিন। ওবা ডাইল তো ন দে। তইলে বুঝা যাদ্দে, 12 ডিক্কা বর ফাতো দিয়ো বাজি শীতকাইল্যা। এহন ইন দিয়ো ন ডাইলর মজা ফা ন যার। মশলা 12 ফদ দিয়ে, কিন্তু শুধু ডাইল ইন ন দে দে, ইনরে ডাইল হোয়া যার ন বা। যদি মশলা ফাঁচ ফদ ন দি ডাইল ইন গুড়ি দিতো, হনো ডিক্কা ভাত হনো ডিক্কা গইলতো, ফেডর ভিতরে গলিতো। তো যিয়ান আসল ইয়ান যেত্তে ন দে, বেগ্গিন বরবাদ দিয়ে দিন আর ডাইলও ন হর। ঠিক কিনা মাতো না? ই গালত গলাইবার মতো এক্কান পরিস্থিতি অইতো যদি কি গইত্তো? ডাইল গুড়ি অইতো। ডাইল যেত্তে ন দিন বেন বরবাদ। ইয়ো ডাইল যিয়ান হর ইয়ান আসল, ইমান হঅ দে ইয়ান আসল। যার ইমান আছে ইতার নামাজ কবুল, যার ইমান আছে ইতার রোজা কবুল। এহন বেন গরি গাট্টি ফুরাই ইমান্নান নষ্ট অই গিয়ে গই। তইলে ওই ডাইল ন দি যেন 12 ডিক্কা দিলে বেন বরবাদ, ইয়া এবাদত বেন নষ্ট গরি দিবো দে ইমানে। ঠিক কিনা মাতো না? এই ইমানরে মজবুত রাখতে রাজি আছন না? আত তুলি হন। তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া! পবিত্র ঈদে মিলাদুন নবী! আহলে সুন্নাত ওয়াল জামাত! আল্লাহ কবুল গরক, আমিন হঅ না। ইমান মজবুত রাখতে রাজি আছন না বা? আঁই হতা হইয়াম দে হইলাম দে। আঁর নবী হদ্দে ওমর, ফুছার গরিবো দে ইমান সম্পর্কে। তো হবরর ভিতর সোয়াল তিন্নুয়া সোয়াল দুন কি আমলর সোয়াল না ইমানর সোয়াল? ইয়ান দি যে ইমানর সোয়াল উনর জোয়াব দি, ইতাল্লা আখেরাতর চেকপোস্ট বেগ্গিন খোলা। এতল্লা চাইয়ন না, এই স্টিমার গাড়া হদ্দে না, বরগুক জেডি না, বরগুক জেডির ইয়ান দি কি রইয়ে, সেনাবাহিনী হতিয়ারি। ও বাজি মেশিন গলা দি গা গুলা কি গরি ফেলাই, চেক গরি ফেলাই। তে আবার আইয়েনে হদ্দুরত গরের। কি বাজার হঅ দে, শান্তি বাজার না কি বাজার হঅ? বরগুক বাজার বরাবর আরগো বই টুল। ইয়ান দিয়ে আবার কি গরে, বিজিবি কি গরে? চেক গরে, ইতারা এনগরি ন ছাড়বো, হঅ দে, যান, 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 যান। যান, যান, কেল্লা হঅ দে, এডে কি গরি ফেলাইয়ে দে? এডে চাইল্লে চাই ফেলাইয়ে দে, ইতারা হঅ দে, যঅ গই, সব বাড়ি দি চা ন গরিবি। এডে গম গরি হরা চেক। আর উগ্গা গিয়ে হঅ দে, যঅ, যঅ, কইছি, ইবে ইতে শিলির দু মারি দিয়ে চেক গরিয়েনে। হাগজ ইয়ান দেহাই যঅ, যঅ। ইয়ো বা, ফইল্লার আখেরাতর চেকপোস্ট অইলদে কবর। ইয়ান দি নবীরে চিনি ফেলাইলে, খোদারে চিনি ফেলাইলে, ঠিক কিনা মাতো না? ইমানর ফরীক্ষা টিকি গেলে গই, কিয়ামতর মাঠত ফথ বেন বর্ডার বেগ্গিন খোলা হদ্দে, ডঁর গরি ফরন। সুবহানাল্লাহ। ইয়া কবরর ভিতর যাইয়েরে যে নবীরে চিনা ফরের, যে নবীরে ন চিনিলে বউত আটকি যার গই। এই নবীর বিরুদ্ধে হতা হদ্দে আছে না নাই? আছে ইয়া। এই হাজার হাজার ডিগ্রির বস্তা লই নবীর শান হমাইবাল্লা না। ورفعنا لك ذكرك। আল্লাহ হদ্দে নবীর শান আঁই খোদা তুল্লি দি। পৃথিবীর বেগ্গুনে মিলি নবীর বিরুদ্ধে গেইলে, আঁর নবীর এক সুতা ফরিমাণ শান মান হমাইত ফারতি ন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। মন কাঁদে একবার যেতে সোনার মদিনায়, মন কাঁদে একবার যেতে সোনার মদিনায়। কি করে যাই, কিভাবে যাই, যাওয়ার মতো সম্বল নাই। মন কাঁদে একবার যেতে। নবীর ইজ্জত গরা ফরিবো না ন ফরিবো? নবীর মানহানি গইত্তে রাজি আছন না? জান যাইবো দে নবীর মানহানি করতে দেব না। ইমাম মালেক, মাতো না কি নাম? ইয়া মদিনা শরীফ থাইকতো দে, হড়ে থাইকতো দে? আব্দুল্লাহ ইবনে মুবারক, আশ-শেফা বিতারিফ হুকুকিল মুস্তাফার ভিতর কাজী আয়াজ উগ্গা রেওয়ায়েত আইন্নন, যে কাজী আয়াজর মাজার বর্তমানে মরক্কোত। হড়ে? ইবা যেদুন কিতাব লেইক্কো মাজারর সামনে তাকর মাঝে লটকা লটকা রাইক্কে। আল্লাহ, আল্লাহ, আল্লাহ। আশ-শেফা ভিতরে উগ্গা রেওয়ায়েত দিলাম দে ফিন্নে। আব্দুল্লাহ ইবনে মুবারক দুনিয়া বাছা আল্লাহর ওলি। মদিনা শরীফ গেইয়ে বলে ইমাম মালেক হুজুরে বলে বউনরে মুহাদ্দিস অলর হাদিস ফরার। মদিনা শরীফ বই হাদিস শরীফ ফরাতে ডঁর ডঁর মুহাদ্দিস অল। ইমাম মালেকে হদ্দে আঁইও বসি গেড়ে আল্লাহ সুরত। এড়ে বসি গেড়ে হুজুর وهو يحدثنا। ইমাম মালেক আঁরারে কি ফরার? হাদিস ফরার। হাদিস ফরার দে সমত আতিক্কা فلدغته عقرب। কিতাবর এবারত, ইমাম মালেকর বলে পাঞ্জাবির জুব্বার তলদ্দি যাইয়েনে আকরব মানি বিচ্ছু। আকরব মানি কি? বিষাক্ত বিচ্ছু। ইবা যাইয়েনে বলে জুব্বার তলদি যাই গস্সর গস্সর কি মারের? 16 বার মারি গেইয়ে। হবার? 16 বার টক্কর মারি গেইয়ে ইমাম মালেক রাদিয়াল্লাহু তাআলা আনহুর ফিডত। ইমাম মালেকর وهو يتغير لونه। ইমাম মালেক সাবর রং বলে চেহারার কি অই গিয়ে, একটু একটু পরিবর্তন বিক্ক অইয়ে, কারণ উন্দি কি মারের দে। আচ্ছা, উগ্গা মানে অশান্তি থাইলে চেহারা দেহা যাইবো না? ফন্না ফরাইলে খারাপ নিক্কা চেহারা, হুজুর আজিয়া ফন্না ফরাইলে চেহারা মলিন কা। ইমাম মালেক হুজুরর বলে 16 বার বিষাক্ত কি? ফোকা ইবা কি মাইরগি? টক্কর মাইরগি। হুজুর বলে অদে অদে আরো কোরআন কি ফরাত আছে? নবীর হাদিস ফরাত আছি। আব্দুল্লাহ ইবনে মুবারক বেনি বেটা ঠেলে নবা আল্লাহর ওলি। সারি দেখতে মতো তার হুজুর চেহারা খারাপ করি। যেত্তে বলে হুজুরে হাদিস ফরা শেষ অই, আঁই ইমাম আব্দুল্লাহ ইবনে মুবারক আর দেরি ন গরিয়া হইদ্দি, হুজুর, অনত্তু এক্কান হতা জাইন্যুম। ইবা হন আব্দুল্লাহ ইবনে মুবারক কইতার না? আচ্ছা, যাক, কই ফেলা। আব্দুল্লাহ ইবনে মুবারক হদ্দে, হুজুর, অনত্তু এক্কান হতা ফুছার লইয়ুম। হাদিস শরীফ ফরাত দি অনর চেহারার রং বিকৃতি মিক্কা অইয়ে, অনরে বিচ্ছু উগ্গা হঁর মাইরগে ফাঙ্কা লাইগ্যে আঁত্তুন। হুজুরে হদ্দে হাঁ, আঁরে 16 বার বিচ্ছু কি মাইরগি? টক্কর মাইরগি। তুই হুজুর অনে কিছু ন লরন কা, হাদিস ফরা বন্ধ কে ন গরন? এনগরি সবর গরি, ধৈর্যর ফরিচয় দি কেনে হাদিস ফরা শেষ গইল্যান? ইমাম মালেক সাবে জোয়াব দে দে, ও আব্দুল্লাহ ইবনে মুবারক, আঁই আঁর নবীর হাদিস শরীফ ফরাই দিয়া, إجلالا لحديث رسول الله, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই যে হাদিস ফরার, ইবা তো পৃথিবীর হনো নেতা খেতার মন্ত্রীর বাণী ন। আঁই ফরাইদ্দে আঁর মদিনাওয়ালা নবীর বাণী। নবীর জুবানত্তু বারিয়ে দে হাদিস যেত্তে ফরাইর, এই নবীর হাদিসরে সম্মান গইত্তো যাই, তাজিম গইত্তো যাই, আঁই লড়াচড়া ন গরি দি, আঁর দুঃখর ইক্কা খিয়াল ন গরি, নবীর হাদিসর মানহানি অইবো দে, 16উয়া আফর টক্কর, বিচ্ছুর টক্কর হাই, আঁই নবীর হাদিস ফরা শেষ গরি। মক্কা শরীফ তো গরি আগে আত্মত যাইবাল্লা আবার ফরজ ন হঅ। তাই ন যাইয়ুম দে কিল্লাই, নফল হজ গইত্তো যঅনত্তু বড় নবীর রওজা ঘুরি ঘুরি জীবন হাডান বউত ভালা অইবো। মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার। মাশাআল্লাহ, ইতারা তো বেশি ভালা ফরিছে, রায় দিয়ে দি। আইজকাল মাইনষে গান বাজানা গান অবা, বাদ্দারত গেলে ইতারা গাদ্দে, নুনুর মাডত গেলে ইন গাদ্দে, ঠিক কিনা মাতো না? আল্লাহ বউনরে রসুলর শানত নাত রসুল ফরিবার তৌফিক দান গরক, আমিন হঅ না। আরে জোরে, মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার। ওগো মদিনা, আমায় ডাকো না, তোমায় দেখার তরে আমার মন হলো আনচান। মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান। সালাতুন ইয়া রাসূলুল্লাহ। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। তইলে বুঝা দে কবরর মাঝে ফইল্লা সোয়াল অইলদে ইমানর সোয়াল। কিয়র সোয়াল? আকিদার সোয়াল, আমলর সোয়াল হডে? কিয়ামতর মাডত হন না হডে? এতল্লা আল্লাহ কোরআন শরীফ ফইল্লা ডাক মারি হইয়ে দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অল, তোরার উঅরে আঁই কি ফরজ গরি দে? রোজা ফরজ গরি দে, কিল্লাই? তোরা মুত্তাকি অস ফান ডঁর গরি ফরন। সুবহানাল্লাহ। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। প্রত্যেক জিন্দেগি গুনাহ তো মাফ গরি দক, আমিন হঅ না। যাই হোক ভাইউন, উগ্গা হাদিস শরীফ ফরন বেয়াগ্গুনে, قال رسول الله صلى الله عليه وسلم। আঁর নবী এরশাদ ফরমার, ও উম্মত অল, উন, إذا كان أول ليلة من شهر رمضان صفدت الشياطين। হায়াতুন নবী এরশাদ ফরমার, রমজান মাসর ফইল্লা রাইত যেত্তে আইবো, ফইল্লা তারাবির রাইতিরি, শতানরে বলে গলার মাঝে ছিঁয়ল দি বাঁধি ফেলা। ঠিক কিনা মাতো না? শতানরে ছিঁয়ল দি ফেলা গলাত, জিন্নাত খারাপ জিন অলরে ছিঁয়ল দি ফেলাই। وغلقت أبواب النار। দোজখর দরজা বেগ্গিন বন্ধ গরি দি, আর জান্নাতর দরজা বেগ্গিন খুলি দে। ফইল্লা রোজা রাতি অইতে জান্নাতর দরজা বেগ্গিন কি গরি দে? খুলি দিয়ে। উগ্গা বলে আওয়াজ আইয়ে বলে আল্লাহর পক্ষত্তুন। কি আওয়াজ শুনিবেন না? কি আইবো দে? ينادي مناد يا باغي الخير أقبل। ও নেকি হাম গরইয়া মানুষ, নেকি তোয়াইন্না মানুষ, নেকি হামর ইক্কা আগ্গুয়া চে না। ও ফাপ গরইয়া মানুষ, ফাপ গরাইন এক্কা বন্ধ গর চে না। এন্ডিক্কা ফজর ফাড়ে ফইয্যন্ত ফতি রমজানর রাতিয়া বলে ডাক মারিবো দে, খোদার পক্ষত্তুন আওয়াজ আইবো দে, ডঁর গরি ফরন সুবহানাল্লাহ। সে আজিয়াত্তুন মাইয়াফুয়া মরত অল হাজির ফারা মানুষ ওয়াদাবদ্ধ, রমজান মাস ন রমজানর বাইরেও আঁরা নেকি হামর ইক্কা আগ্গুয়াইয়ুম দে, খারাপ হামর ইক্কা আগ্গুয়াইতাম ন। ঠিক কিনা মাতন না? হনে হনে আছো, রাজি আছো না বেয়াগ্গুন বা? ওয়াজ শুনিলে নইবো। বিসমিল্লাহির রহমানির রহিম। قل يا عباد